เจ้า สบายดี มาพบกันอีกแล้วกับแก้วพญาเลี้ยวคือเก่าพี่น้อง สบายดีพี่น้องทั้งฝั่งไทย ฝั่งลาว ทั้งต่างประเทศเด้อพี่น้องเด้อ มื้อนี้เมนูแกงง่วงอีกแล้ว ท่ามกลางบรรยากาศฮ่มขี้เหล็กคือเก่าพี่น้อง ตอนบ่ายแล้ว มา มา บ่ต้องเว้าหลาย มันเป็นจังได๋คือเซิงลงเซิงเลงอยู่แท้ มันเป็นคือโสบ่เก่งพี่น้อง จวดเลย เบิ่งแหน่ ว้าว ยาวเลยพี่น้อง ส้ม เนาะ หน่อยนี่เกือกให้เพิ่นดู นี่แหละเพิ่นว่าหมูน้อยเกือกตมพี่น้อง หมูเขียว หมูน้อยคลุกฝุ่นว่ะ เบิ่งพี่น้อง โว้ย ยาวพี่น้องเอ้ย บาด ส้มคัก โอ้ ช่วงวะ เอิ้นเมนูแกงง่วงของแท้นะพี่น้อง โอ้ย กินทางในบาด มันง่วงหลายพี่น้อง รอบบ่าย รอบบ่าย จัดเพิ่นซะเลยนั่น หมูน้อยเกือกฝุ่น ใส่ซื่อให้ใหม่นะ โอ้ ยาวคักพี่น้องบาด เบิ่งแหน่ เบิ่ง แต่ละบ่วงพ่อใหญ่เลี้ยว หาบ่วงบ่เห็นพี่น้อง อยู่ไสละบ่วง อยู่นี่วะ เกือกอีกก่อน ยังเกือกบ่พอ โอ้ย ปิวเข้าตาซะเนาะพี่น้อง มัวแต่อยากเกือก หน่วยเดียวก็บ่อยากรอดแล้วแบบนี้พี่น้องเอ้ย ต่อได้เถอะ กินบ่ได้เลย โอ้ย บ่ไหวพี่น้อง ส้มเกิน ส้มอีหลีได๋ บ่แม่นธรรมดา ส้มอีหลี จักนาทีแล้ว เว้าดีๆ ตั้งแต่ 4 นาที ทั้งหลิ้นทั้งหัว คือส้มแท้ หนึ่งพี่น้อง ปาดโท้ ยาวคัก ไหวแล้ว เอา EP นี้บ่ไหวเลยพี่น้อง ส้มเกิน อย่าลืมกดไลค์ กดแชร์ และกดติดตามช่องแก้วพ่อใหญ่เลี้ยวด้วยพี่น้องนะ เพื่อเป็นกำลังใจพ่อใหญ่เลี้ยวเนาะ ส้มพิลึกพี่น้องเอ้ย กินบ่ได้หลาย เบิดสองหน่วยครึ่ง ถือว่าสมควรพี่น้อง เอา อย่าลืมกดติดตามไว้เพื่อสิบ่พลาดคลิปต่อไปของพ่อใหญ่เลี้ยวด้วยพี่น้องเด้อ เอา ตัวนี้แหละพี่น้อง